빈 엽서를 고르는 동안 받게 될 사람들을 생각한다. 그들의 얼굴을, 말투를, 버릇들을, 취향들을 생각한다. 익히 알고 지내던 사람들은 먼 곳일수록 더 자세히 보인다. 차고도 넘치는 단어들은 이 도시를 대변하는 사진 뒤에 숨기고 남루한 숙소 주소만 적어야겠다는 생각을 했다. 다 표현하지 못할 말들을 작은 엽서 안에 구겨 넣으려 안간힘을 쓰는 것보다 빈 엽서를 보내고서 다시 만날 날에는 그날의 말들에 대해서 민망한 얼굴로 웃으면 그만이겠다 싶었다. 커다란 그대의 마음, 엽서 한 장의 크기의 말이면 좋지 않을까? 편지 한 장의 무게라면 더욱 좋지 않을까? 정성스러운 손길로 꼭꼭 눌러 다짐하듯 건넬 수 있는 마음이라면 충분하지 않을까? 당신과 나의 오랜 사연이 단 한 줄의 담백함으로 정의되어도 서운하지 않은 사람으로 인사하자. 다음을 위해 조금 궁금해하고 말자. 책 읽는 다락방의 제이입니다. 우리들 대부분은 시간과 여건이 허락한다면 여행하기를 좋아합니다. 한정된 시간에 또 언제 다시 올지 모른다는 생각에 가능한 많은 장소를 보려고 애쓰다 보면 자다 일어나 이름도 모르는 어느 건물 앞에서 자신을 가운데에 놓고 찍어온 증명사진들로 그 기억을 대신하곤 합니다. 그 정도가 되면 여행이 휴식이 아니라 노동에 가까워집니다. 하지만 진정한 여행은 일상에서 벗어난 낯선 곳으로 나를 데리고 나와 지금의 나를 점검해보는 성찰의 시간이 아닐까 싶습니다. 오늘은 꼼지락에서 펴낸 함부로 사랑하고 수시로 떠나다란 책을 소개해드리겠습니다. 이 책은 변종모 작가가 세계 곳곳을 다니면서 낯선 그곳의 일상의 모습을 바라보며 소소하고도 중요한 삶의 의미들을 섬세한 시각과 감성으로 써내려간 글 72편과 사진들이 담겨 있는데요. 마치 엽서에 시를 적어 보낸 마음처럼 진지하고도 아름다운 표현들 때문에 저도 그곳에 한번 가보고 싶다는 충동을 느끼게 합니다. 그럼 작가의 글을 들으며 작가가 다녀간 그곳으로 함께 여행을 떠나보실까요? 그래준다면 나는 어떤 마음일까? 먼지 쌓인 숙소에서 두어 달 먼지처럼 살다가 툭툭 털어내듯 가볍게 인사를 나눌 요량으로 이른 아침 방문을 나섰다. 그때 잠시 주춤했다가 그리고 민망했다가 이내 반가웠다. 전날 밤 숙소 허드렛 일을 도맡아 하던 이에게 입던 외투를 선물하고 미리 작별 인사를 했다. 그냥 마음 없이 건넸을 뿐인데 진심으로 고마워하는 모습에 선물이 되고 말았다. 주는 마음과 받는 마음이 이런 식으로 교차할 때면 오히려 주는 입장이 더 고마워져서 민망하고야 만다. 내가 준 옷을 입고 나타난 그는 오래도록 머리를 조아렸다. 다시 올 때면 이 옷을 입고 인사할게요. 덕분에 내가 없는 계절에도 낡은 외투는 여기에 남아 계속 여행을 하겠구나. 헐렁하게 입은 몸은 설산에 새로 눈이 내린 것처럼 반짝거리고 얼굴은 순둥순둥하게 핀 살구꽃처럼 환하다. 여행으로 얼룩진 외투를 받은 그는 여행하지 않는 여행자가 되었고 나는 반드시 돌아올 의무를 받은 친구가 되었다. 내겐 거칠한 껍질 같았던 외투가 그에게는 알맹이처럼 빛나는 피부가 되었다. 이곳에 다시 돌아왔을 때 당신이 이 옷을 입고 인사를 한다면, 그래준다면 나는 어떤 마음일까?
빛바랜 외투가 더 낡기 전에 다시 올 수 있을까? 그때는 조금 더 좋은 옷을 입고 오겠노라는 말은 하지 않았다. 배낭이 줄어든 만큼 마음도 가벼워진 안녕이었다. 당신이 온다. 비가 올 거라는 소식을 들었다. 당장은 아니고 새벽이거나 그 이후쯤에 비가 올 거라고 했다. 비가 오거나 눈이 온다는 소식을 전해 들을 때마다 마음 한구석에서 알 수 없는 방향으로 문 열리는 소리가 난다. 정확하게 어느 방향인지 모른다. 그런데도 이유 없이 급하거나 분주하다. 음악을 선곡하고 읽을 책을 고르거나 마실 것을 준비하거나 낯선 방을 청소하기도 한다. 비가 온다는 말이 누군가 내게 온다는 말처럼 들리기도 해서 새벽쯤 비가 온다고 했다. 온다는 말에 이미 마중 나가 있는 마음은 나약하고 취약한 마음일 수도 있겠지만 그 누구라도 그 무엇이라도 다가오는 모든 존재에 대한 예의라 여겼다. 당신이 없는 동안 나는 그렇게 익혔다. 바람이 불거나 비가 오거나 눈이 오거나 그 어떤 소식이 없는 동안에도 나는 방향조차 알 수 없는 어디론가 온 마음을 보냈다. 쉬지 않고 보냈다. 그것을 알고 오늘 당신이 온다. 비처럼 오기도 할 것이며 눈처럼 오기도 할 것이다. 덕분에 단 한순간도 홀로인 적이 없다는 것을 알겠다. 혼자라는 말로 늘 곁을 닦아두고 있었다. 온다는 말을 기다리라는 뜻으로 배웠기 때문이다. 결국엔 싫어하는 장소도 좋아하는 사람과 함께라면 아름다운 것처럼 좋은 장소도 사람이 싫으면 가고 싶지 않은 것처럼 결국은 여행도 사람이다. 그 때문이다. 홀로 도착한 곳 어디서나 한쪽이 허전한 이유가 그렇다. 당신은 지금도 누군가와 함께할 수 있는 자리를 찾으러 다니는 중이다. 아름다운 풍경이 아름다운 곳을 만드는 것이 아니라 아름다운 마음으로 보게 되는 모든 풍경이 아름다워지는 것이다. 홀로 길을 나선 사람들아, 혼자가 좋아서라는 말은 하지 마라. 당신은 오늘도 누군가 돌아올 자리를 비워놓고 길을 나선다. 바다가 된 소년. 언제 가더라도 변함없는 하나의 계절. 하루에도 몇 번씩 무지개가 뜨는 섬 하와이. 섬은 외로운 곳이라 생각했지만 이 섬에 외로움이란 없다. 각자 외로운 섬으로 살다가 섬에서 만나 처음부터 알고 지낸 사람들처럼 살가운 인사를 나눈다. 알로하. 이 한마디에 세상 모든 안녕과 사랑과 희망과 그 이상의 것이 담겨 있다고 했다. 알로하. 명랑한 음성으로 인사하는 소년의 입가에서 부드러운 파도의 곡선을 본다. 소년에게서 바다를 본다. 섬에서 본 아름다운 것들이 소년에게 있다. 짧고 경쾌한 한마디의 인사가 처음 도착한 모든 사람들을 뜨겁게 만든다. 바다를 닮은 소년이 바다를 걷는다. 매일매일 걷다 보면 소년은 바다가 되겠지. 세상 어디든 이어지는 바다가 될 수 있겠지.
뜨거운 태양처럼 사랑하고 드넓은 바다처럼 배려하고 하루에도 몇 번씩 누군가에게 무지개 같은 희망이 될 수도 있겠지. 모두가 섬에서 배운 것들. 오늘도 낯선 사람들의 살가운 인사가 파도처럼 반복되는 섬을 걷는다. 그대도 알로하. 별이 될 등불. 치앙마이에서는 1년에 한 번 소원이 별이 되는 밤이 있다. 휘영청 달 밝은 보름밤. 달빛에 별이 사라지고 새로운 별이 뜨는 밤. 등불에 담아 하늘로 올려보낸 소원은 그대로 별이 되었다. 까만 밤하늘로 흐르는 수많은 별. 별은 스스로 빛나지 않고 등불은 스스로 환하지 않을 것이다. 띄워보내는 간절한 마음이 어두운 밤을 환한 빛으로 수놓으면 저마다 찬란하게 빛나는 밤하늘을 오래도록 바라보며 가슴에 손을 얹는다. 별이 된 등불을 잊지 않으려 서성인다. 우리는 이 아름다운 기억으로 또 한 해를 잘 살아낼 수 있을 것이다. 어느 날 무심코 올려다본 밤하늘에 뜬 별 하나. 그 별을 볼 때마다 내가 실어보낸 등불 같은 다짐들을 기억할 것이다. 사소한 기쁨도 크게 느낄 줄 알며 불행을 불행으로 여기지 못하는 무심함으로 평범이 가장 평온한 날들로 이어지기를 바라는 일. 그 말들이 부끄럽지 않은 여행자로 살다 보면 나도 이 세상 누군가에게 가장 빛나는 별이 될 수도 있겠지. 가장 흔한 것들의 예찬. 시가를 피우는 노인과 꽃을 든 여인들. 길거리의 개들과 하늘의 새들. 한낮의 낮잠과 카페의 노래들. 세상 가장 흔한 것들이 그곳에서만 빛이 날 때가 있다. 모든 것이 쿠바에서만 가능한 것들이라 여겼다. 골목 끝에 걸린 묘한 리듬감이나 말없이도 흥분되던 입. 소리를 찾아 기울이지 않아도 방향을 열던 귀. 멈추려 해도 저절로 움직이던 발과 먼저 가던 마음들. 모든 것이 그곳에서는 예사롭지가 않다고 생각했던 일. 쿠바여서 그런 게 아니라 사소한 것들을 귀하게 여기지 못해서 그렇다. 모든 것은 가장 흔한 것들에서부터 시작되는 것이라 흔한 것을 즐기면 매일 행복 아니겠나. 여행이 그렇다고 한다. 나도 알고 있다. 허무한 바람이 불어대는 바다에서 필리핀의 어느 섬 샤르가오를 아느냐고 묻는 여행자를 만났다. 하얀 목덜미에 긴 눈을 가졌고 좁은 이마와 작은 얼굴은 깊은 바다에 숨은 돌멩이처럼 단단하다. 가본 적 없는 섬의 이야기를 파도 소리와 함께 듣는다. 푸른 바다와 낡은 바나나 지붕이 숲을 이룬 곳. 날씨가 좋을 때면 하늘과 바다의 경계가 없어진다는 곳. 별들은 밤의 양식이 되어 사람을 취하게 만든다는 곳. 섬에서 만난 사람과 파도처럼 사랑했었다 한다. 그리고 파도를 사랑하는 사람과 함부로 사랑해선 안 될 일이라 했다. 저 홀로 달려와 부딪혀 사라지고 마는 사람이었냐고 물었던 것은 잘못이었다. 그는 파도를 떠나서 살 수 없는 사람이고 자신은
영원히 섬에 갇히기 싫은 사람이라 불가능이라고 했다. 그곳에 발을 디딘 여행자는 어디론가 떠나서 사는 방법을 알지 못한다는 그 말은 정말일까? 때로는 풍경에 취한 마음이 풍경인지 사람인지 모를 때가 있어서 함부로 사랑하고 수시로 떠나기도 하겠지만 그마저 사랑 아니겠나. 젊은 그대는 젊음의 일로 생기는 수많은 사연들로 조금씩 늙어갈 테니 그것을 물거품처럼 부정하지 마시라. 사랑에 실패했다고 믿는 사람아, 파도에게 섬이 되어주는 일이 쉽겠나. 내 것을 잃지 않고서 타인의 것을 얻을 수 있는 일은 파도가 굳어 길이 되는 일보다 어려운 일이라는 것을 당신도 잘 알고 있지 않은가. 그리움은 빨간색. 밤새 폭우가 내리더니 정확한 시간에 다시 해가 떴다. 테라스 아래 붉은 강의로 엽서 한 장이 흔들리며 떠내려간다. 마치 자신이 가야 할 주소를 아는 듯 꼬박꼬박 출렁이며 흘러간다. 저 홀로 바람에 날아갔을까? 아니면 누군가 그냥 흘려보냈을까? 엽서를 건져 읽으려다 그만두었다. 도착하지 못해도 쓰는 동안 좋았을 거라 생각하니 상관없겠다 싶다. 낯선 곳에 도착하면 자주 우체국에 간다. 그곳에 나를 보러 간다. 누군가에게 무엇인가를 보낸다는 마음은 참으로 따뜻하고 소중한 것이라 보는 것만으로도 좋아질 때가 있다. 그래서 낯선 곳에 도착하면 잊지 않고 찾아간다. 북인도의 산골짜기 또는 스리랑카의 어느 해변이나 조지아의 스산한 겨울 우체국의 사람들을 기억한다. 그곳에서 만난 사람들의 얼굴에는 저마다의 사연이 하나씩 우표처럼 붙어 있었다. 그래서 우체국에 간다. 저무는 창가에 앉아서 낡은 창구에 고개 숙인 뒷모습을 보고 가지런히 줄을 선 신발을 본다. 흙이 묻었는지 하이힐을 신었는지 아니면 맨발로 나왔는지를 본다. 들고 온 물건들을 내 것처럼 살핀다. 물건인지 엽서인지 편지인지를 본다. 그러다 보면 간혹 그 사람이 보이기도 하고 받게 될 사람들의 얼굴이 느껴지기도 한다. 누구와도 상관없이 내가 그 사람들이 되어 주소를 쓴다. 자주 우체국에 간다. 때로는 어디론가 엽서를 보내거나 기념엽서를 고르기도 한다. 지나온 길에 찍어둔 풍경이나 이름을 외울 수도 없는 낯선 사람들의 얼굴들을 사진으로 인화해서 아는 사람들에게 보낸다. 하얗고 얇은 사진 뒤에 그리움이 실리기도 하고 무심한 듯 세심한 마음의 구석까지 얹기도 한다. 아무리 사소한 무게라도 커다란 말들이라도 같은 값에 실려 받는 사람들에게도 공평하다. 함께 붙여 보내는 우표는 그곳의 증명서처럼 잠시 이웃이 되기도 한다. 직접 떠나지 못하는 사람들의 공항처럼 내가 나를 마중 나오는 곳이며 보내기도 하는 곳이다. 낯선 곳에서 잃어버린 마음을 확인하러 가는 곳, 답장 없는 답을 쓰러 가는 곳, 간혹 내가 없는 집에 나를 먼저 보낼 수 있는 곳, 빨간 우체통이 있는 곳에서는 궁금하거나 그리울 일이 더욱 많아졌다. 어디가 좋으냐고 당신이 묻는다면
우체국으로 가보라 하겠다. 심심한 것을 참지 못하는 사람은 시장엘, 그리움을 참지 못하는 사람은 우체국으로. 꽃을 맞으며. 루앙프라방을 끼고 도는 메콩강에는 물보다 많은 꽃잎이 흐른다. 바람이 불면 잔잔한 강물 위로 나비 같은 물결이 번졌다. 수심 깊은 꽃향기들이 사람들 사이에서도 맡아지곤 했다. 향기의 발원지는 예리하고 아름다운 조각으로 치장한 와치앵통 사원. 며칠째 사원과 강가를 배회하며 꽃의 장막 속에 갇히고 싶었다. 사원 마당에는 거대한 부겐빌리아가 하늘로 끝없이 이어졌고 아무리 흩날려도 끝나지 않을 것처럼 매 순간 꽃잎이 축복처럼 찬란히 쏟아져 내렸다. 꽃은 꽃이라는 이유만으로 마지막까지 곁에 있는 모든 것을 빛내고 사라져간다. 태어나서 죽는 순간까지도 아름답게 살라는 꽃의 부탁을 받은 것처럼 그 속을 걸으면 더욱 아름답게 살고 싶어졌다. 이 순간이 세상의 모든 종교이며 자신의 가장 간절한 기도가 아닐까. 그 누가 이 광경을 목격하고서도 나빠질 수 있을까? 꽃을 맞으며 아름다운 꽃씨 하나를 내 속에 심는다. 사람은 아름다운 것을 생각하는 순간마다 새롭게 태어난다. 그래서 단 한 번의 삶에도 몇천 번을 새롭게 태어나며 거듭 아름다워지는 것이다. 나는 또 그곳으로 간다. 꽃을 맞으러 간다. 그림 뒤에 숨은 사람. 배를 타고 산으로 갔다. 산중의 강을 따라서 더 깊은 산중의 산중으로 흘러갔다. 세상으로 나오지 않는 여인들이 사는 곳으로 가는 길은 물을 통해서만 가능했다. 물은 흔적을 남기지 않으니 누군가 온 적도 떠난 적도 없을 거라는 생각으로 한나절을 거슬러 올라갔다. 대나무 껍질이 비단처럼 곱게 얽힌 지붕 아래 문신의 여인들이 닮은 얼굴로 인사를 했다. 세월의 흔적은 거미줄 문신으로도 가려지지 않고 그대로 드러났는데 무섭거나 슬프지 않고 단지 어색함이 먼저였다. 배를 타고 산으로 온 것처럼 익숙하지 않은 광경이라 말로는 인사를 나눌 수가 없었고 그들처럼 얼굴 옆 어딘가로 손을 저었다. 방향을 알 수 없는 깊은 산속, 얼굴에 거미줄 문신을 한 마지막 여인들이 모여 있다. 그녀들은 누군가의 아내가 되기 위해서는 반드시 얼굴에 고통을 새겨야 했다. 사랑하는 사람을 이웃 부족에게 뺏기지 않기 위해 남편이 처음으로 해야 할 일은 아내의 얼굴에 문신을 새기는 거였다. 그 마음은 사랑일까, 욕심일까? 그 고통 역시 사랑일까, 순종일까? 사랑을 빼고 나면 욕심과 순종밖에는 떠오르지 않는 것은 나의 무지함일지 모른다. 허나 사랑이든 욕심이든 순종이든 그림 뒤에서 평생을 사는 사람의 마음은 어떤 것일까? 묻지도 않았고 물을 수도 없는 마음으로 다시 같은 방식의 인사를 하고 흘러내려오는 동안 아무리 생각해도 그녀들의 마음을 가늠할 수가 없었다. 카메라에 대고 조심스레 웃던 눈과 밝은 입만으로는 알 수가 없었다. 누구나 가슴속 어딘가에 지워지지 않는, 지울 수 없는
문신이 있을 것이다. 소금의 소용. 소금 사막으로 가는 버스. 누군가의 죽음을 애도하는 고요한 노래를 들으며 버스 맨 뒷자리에 앉았다. 지정석도 없고 그렇다고 온전한 좌석도 없는 버스를 타고 바다의 과거를 보러 간다. 마주 볼 수 없는 자리들의 솟은 뒤통수를 바라보며 소금 사막으로 간다. 그러다가 사람들의 뒷모습에도 얼굴이 있다는 것을 느꼈다. 나와 동갑쯤으로 보이는 할머니와 조카뻘쯤으로 보이는 어머니와 사춘기가 진행되는 아빠는 뒤통수마저 서로 닮았다. 어린 엄마의 젖을 물고 잠든 아이의 머리만 제 나이를 먹었다. 낡은 버스는 시간에 구애받지 않고 느리게 달린다. 아무리 험난해도 마주보며 흔들리는 것에는 슬픔이 적다. 가져야 할 것들만 가진 사람들의 가벼운 어깨가 짐짝처럼 흔들리는데 결코 쏟아지거나 쓰러지지 않는다. 보이지 않는 끈으로 꿰매놓은 것처럼 같은 방향으로 기울어졌다가 같은 시간으로 돌아온다. 먼 바다를 떠돌다가 갇힌 푸른 물은 결국 딱딱하게 죽은 채로도 보석처럼 빛나는 의무를 가졌다. 이 세상에 의무 없이 태어나는 생명이 있을까? 버스가 멈추는 곳은 소금의 무덤이 아니라 바다의 의무였음을. 그렇다면 나도 잠시 이렇게 흔들리고 흔들리다가 어느 날 멈춘 곳에서 누군가에게 소금처럼 쓰일 일이 있을까? 그물처럼 성긴 지붕 아래서도 저들처럼 빛나는 눈으로 연대하며 살아갈 수 있을까? 심하게 흔들려도 슬프지 않을 수 있을까 생각하는 밤. 느린 버스 위로 소금 같은 별이 뜬다. 돌아오지 못할. 사랑이 꼭 여행과 같아서, 사람도 꼭 여행과 닮아서 저 홀로 떠났다가 끝내 저 홀로 돌아와야 하는 일. 사실 우리는 처음부터 누구에게로 갈 마음이 아니었다. 서로를 보는 듯 했지만 누구도 서로에게 온전히 건너갈 마음이 없었다. 다 안다고 생각했으나 고작 각자의 마음만 위로하고 헤어지는 일을 사랑이라 했었다. 끝까지 두 손 마주잡고 뛰어내린 적 단 한 번도 없이 그걸 사랑이라 말했다. 길이 없는 곳까지 걸어보지도 않고서 다녀왔다고 말했다. 그래서 사랑아, 언제나 함께하지만 혼자 돌아와 운다. 그래서 사람아, 늘 마주보지만 나조차 알 수 없다. 그리고 돌아올 마음으로 떠나는 모든 것들아, 절실하지 못했던 나의 모든 것들아, 다시는 돌아오지 못할 마음으로 가야 한다. 결국 삶은 그 무엇도 시간을 거슬러 올라갈 수 없는 이유로. 너는 가을이다. 부르고뉴의 모든 계절을 삼킨 포도들이 순하게 익어가는 시간, 늦은 가을이다. 늦다는 것은 깊을 대로 깊었다는 것이며 돌이킬 수 없다는 것이다. 돌이킬 수 없을 때면 좋은 것만 기억하자던 사람이 생각났다. 좋은 것들을 떠올리기에 더없이 좋을 시간, 가을이다. 골목 끝에서 불어오는 바람에도 묵직한 와인 향기 퍼지던 오후, 길 건너 헌책방 가판대 위로
가을볕이 활자처럼 낱낱이 쏟아져 내리면 먼 소식들이 달려와 잘 익은 와인처럼 주절거린다. 좋은 것만 남기고 떠난 사람의 와인 같은 말들. 가을 같은 사람이 되어달라고 다 비워내고도 가장 좋은 것으로 기억되는 사람으로 남아달라던 그 말이 아직도 취해 비틀거린다. 취하고 싶은 단어들을 찾아 낡은 책 사이를 서성이는 사람들의 허한 뒷모습마저도 풍요로운 이 계절을 너의 말처럼 신뢰하고 싶어진다. 자신의 가장 좋은 것을 남기고 가는 계절. 한 줄 한 줄 신중하게 읽어야 할 문장들처럼 가을에는 어느 것 하나 소홀할 수가 없다. 소중했던 모든 것들이 잠시 눈을 감는 순간에도 사라진다. 쉼표 하나라도 놓치고 싶지 않은 계절이다. 너는 내게 가장 짧고 아름다웠던 시간, 가을이다. 여행은 즐거운 일탈입니다. 여행은 기꺼운 낯섦입니다. 여행은 상냥한 인사입니다. 하지만 이 떠남으로 생기는 즐거운 마음들은 다시 돌아옴을 전제로 하기에 가능하겠죠. 역시 집이 최고야. 그래서 여행을 해야 합니다. 오늘도 좋은 하루 되세요.